Trunamul Congress by Enikal Adhikar like a Friya the Chesaru, BJP Netalu, Nandigram Lu, Tamabher the Gelpanuku Sakar in Charani, Mamata Korarani, BJP Netaro Pincharo, Mamata Tarato Matlan a phone call and two, Waka audio Vidar Chesaro, Yadio tape Bengal Lo, Ipur Sanchel Nam Srustistone. మరోవైపు బెంగాల్లో ఉద్రిక్తతల మధ్య తొలిదశ పోలింగ్ కొనసాగుతోంది. పశ్చిమ మిడ్నాపూర్ జిల్లాలోని కేసీఆర్ ప్రాంతంలో బీజేపీ కార్యకర్త మంగళ్ సురేన్ దారుణ హత్యకురయ్యాడు. పుర్బా మేదినీపూర్ జిల్లా సస్సతామల్ నియోజకవర్గంలో ఓ పోలింగ్ కేంద్రం వద్ద కాల్పులు కలకలం రేపాయి. గుర్తు తెలియని వ్యక్తులు కాల్పులు జరపగా ఇద్దరు భద్రతా సిబ్బందికి తీవ్ర గాయాలయ్యాయి. వారిని వెంటనే ఆసుపత్రికి తరలించారు. కొట్టై నియోజకవర్గంలోని బీజేపీ సీనియర్ నాయకుడు సువేందు అధికారి సోదరుడు సౌమేంద్ర అధికారి కారుపై దాడి జరిగింది. అతడి కారును అడ్డగించి ధ్వంసం చేశారు. కారు డ్రైవర్పై దాడి చేశారు. అయితే ఈ దాడి నుంచి సౌమేంద్ర అధికారి సురక్షితంగా బయటపడ్డాడు. మరోవైపు పోలింగ్ కేంద్రాలు అవకతవకలకు పాల్పడుతున్నారంటూ భాజపా తృణమూల్ నేతలు పరస్పరం ఆరోపణలు చేసుకుంటున్నారు. పోలింగ్ బూత్ ను టీఎంసీ కార్యకర్తలు తమ అధీనంలోకి తీసుకుని ఓటర్లను అడ్డుకుంటున్నారని బీజేపీ ఆరోపిస్తోంది. Bengal polling ki sambandhinchi kasta udrikta paristhiti nelakunnayi taaja paristhitiki sambandhinchi rehana bengal nunchi manaku andistaru rehana ela undi polling enta varaku konasagutu undi etuvanti ghatanalu cheppukodaga ghatanalu chodu chesukunnayi Devi Pashim Bengalo, Mother Tivita, Yenikalu, Prasantanga, Konsakuna, Kranga Chupa, Chichudalante, Gatanlo, Jerigana, Yenikal to compare Jeskuntaganaka, Putla Jerigana, himself the Pulchunta, Isari, Prasantanga, Jerutunatagan, Bavinchalan, Sanikanga, Manakavin Pistuna, Amsa, at the Pradhanga, Majana Mudgant Lavargo, Yabayar Sat and Poling Namo, the Indi, Priti Chota Kuda, Pedayutuna, voters, Mundukochi, Q Line Lolo, Nilabadi, Vote Luvaidam, Tama Vote Hokun Vinay in Chuda can piss on them and visual can piss on the Mahila Kuda Pedayutuna. Udiam Nunchikuda, Ides Tilo, Yukus Hatam, Utamavotokuni Vineginch Kunduku, Chalasak Tikaranga Mahilugani, other than the Purshugani, and Vargalaval Mundu crowd of Manakan Pisound. Ika Marakavaipu, Rastramlo, Chotacheskuna, Udrikta Sangatun Juskunatla, Pradhananga, Swindu Adikari Sodarudu, Sumandu Adikari Vahanamida, Dadi Chesaru, Trinamool Congress, Nayakulu, Trinamool Congress Sambandichina, Kare Kartulani, BJP Aropisundi, Dinik Sambandichi, Rastra Yenikala Adikarani Kalisi, BJP Nayakulu, Firyadu Chesaru, Marabaipu, Trinamool Kuda, Adestailo, BJP Mida Aropanu Chestundi, BJP Sambandichina, Kare Kartalu, Dadi Chesaru, Tama, Stanika Kare Kartalamidani, Batik Sambandichina, Video Kuda, Release Chestunaru. Kamaraka Kilakam Sam Chuskunatlete, Mamata Banerjee, Nandigramlo, Yenikalaku Sahakarin Challenge Chepi, BJP, Jilla, Upadhak Shuduki, phone chaser on audio release chaseru, ye audio Sambanichinam Sam Kuda, a prostamika Sanikanga Kalkalam Reptundi, Dinimida, Subin, Dinik Sambaninchi, Mamata Banerjee, Ledanta TMC, Dinimida, Spandinchundi Maricase Petlo, ye audio leak Sambanichi, Dinimida Kuda, Yenikala Sanganiki. Firyadul Veltauna, it by Trinamool Congress Kuda, Inikal Sanganiki, polling agent Lambam, Firyad Jessindi, Kaidu Gantaluku, Vama Pakshalukuda, Inikal Sanganiki, Firyad Jessaunaru, Matanga Chuskunatle, Kshetra Stilo, TMC, Adavanga BJP, Kaira Katalamaja, Chedur Mother Sangatlu, Chodjas Kuntauna, Kalpula Sangatana Kavachu, Adavanga, Bambu Peladam Kavachu, TMC Kaira Lamlo, Hete, Pradhananga Chuskunatle, the Matanga, overall Chuskunatle, the Matram. Polling percentage kuda asa janakangane undi prajalu munduku vachi vote hakkuni vinayoginchukunta unnaru ilanti chedurumaduru sanghatana aithe chotu chesukunnappudu kuda prashanta vatavaranam enikalu jarugutunnani matram cheppachu devi ante rehana mamata maatladina audio release ki sambandhinchi tmc vargallo etuvanti talks vinipistunnayi Rehana
రెహనా తృణమూల్ కాంగ్రెస్ పై బీజేపీ ఈసరికే ఎలక్షన్ కమిషన్ కి ఫిర్యాదు చేసింది. ప్రస్తుతం టీఎంసీ వర్గాల నుంచి ఎటువంటి స్పందన వస్తోంది? డైరెక్ట్ గానే మమత మద్దతు కోరినట్టుగా వాళ్ళు ఒక ఆడియో కాల్ రిలీజ్ చేశారు. అది పెద్ద ఎత్తున సంచలనం రేపుతోంది. దేవి, మమతా బెనర్జీ స్వయంగా నందిగ్రామ్లో తన ఎన్నికలకు సహకరించాల్సిందిగా బీజేపీ జిల్లా అధ్యక్షుడికి ఫోన్ చేశారనేది బీజేపీకి సంబంధించిన వర్గాలు లేదా బీజేపీ పార్టీ రిలీజ్ చేసిన ఆడియో లీక్ అయింది. ఈ లీక్ సంబంధించి తృణమూల్ కాంగ్రెస్ ఇంకా అధికారికంగా స్పందించలేదు. అయితే ఖచ్చితంగా బీజేపీ చెప్పే ఒక వర్షన్ చూసుకున్నట్లయితే మమతా బెనర్జీ ఓటమి ఖాయం, ఓటమి అంచుల్లో తను ఉండబట్టే బీజేపీ నాయకుల్ని తాను మభ్యపెట్టే ప్రయత్నం చేస్తుంది, పార్టీలో చేర్చుకునేందుకు చివరి నిమిషంలో ప్రయత్నం చేస్తుందని బీజేపీ ఆరోపిస్తుంది. ఏ నాయకుడైతే తనకు కాల్ వచ్చిందని చెప్పారు అతను కూడా మీడియాతో మాట్లాడుతూ మమతా బెనర్జీ తనను పార్టీలో చేరాల్సిందిగా ఆహ్వానించారు, సహకరించాల్సిందిగా కోరారని ఆయన చెప్పడం జరిగింది. అయితే తాను నమ్మక ద్రోహం చేయను, నేను సువేందు అధికారి దగ్గరే ఉంటాను, సువేందు అధికారి అనుచరుడుగానే ఉంటాను అని చెప్పి మాట్లాడడం జరిగింది మీడియా ముందు. అయితే ఈ మొత్తం ఎపిసోడ్ చూసుకున్నట్లయితే మమతా బెనర్జీ ఎన్నికల జిమ్మికుగా చూడాలా, లేదంటే నిజంగానే మమతా బెనర్జీ ఒక ముఖ్యమంత్రి స్థాయిలో ఉండి నందిగ్రామ్లో సహకరించాల్సిందిగా బీజేపీ జిల్లా అధ్యక్షుడికి ఫోన్ చేసే పరిస్థితి ఉంటుందా, ఇవన్నీ కూడా తృణమూల్ కాంగ్రెస్ వర్గాలు ప్రశ్నిస్తా ఉన్నాయి. అయితే అధికారికంగా తృణమూల్ కాంగ్రెస్ దీని మీద ఎలా స్పందిస్తుంది అనేది మరికొద్ది సేపట్లోనే ప్రత్యేకంగా మీడియా సమావేశం నిర్వహించి ఒక నిర్ణయాన్ని లేదంటే తమ అభిప్రాయాన్ని కౌంటర్ అటాక్ ని చేయడానికి మీడియా సమావేశాన్ని మరికొద్ది సేపట్లోనే తృణమూల్ భవన్లో నిర్వహించనున్నారు. ఇది చాలా ఆసక్తి, అంటే ఎన్నికల వేళ జరుగుతున్న ఆసక్తికరమైన పరిణామాలు. మరోవైపు సువేందు అధికారి ఎక్కడైతే నందిగ్రామ్లో మమతా బెనర్జీకి ప్రత్యర్థిగా అదేవిధ నిన్నటి వరకు రైట్ హ్యాండ్ గా ఉండి ప్రత్యర్థిగా మారిన సువేందు అధికారి స్వయంగా తమ్ముడు సుమందు అధికారి కారు మీద దాడి చేయడము, డ్రైవర్ మీద కూడా దాడికి పాల్పడడం సంఘటన కూడా రాజకీయ వర్గాల్లో ఒక ఉద్రిక్త పరిస్థితులు క్రియేట్ చేస్తా ఉన్నాయి. దీన్ని కూడా బీజేపీ ఎన్నికల సంఘానికి ఫిర్యాదు చేసింది, తమ నాయకుల మీద దాడికి పాల్పడుతున్నారు తృణమూల్ అనేవి. ఈ అన్ని అంశాలు చూసుకున్నట్లయితే పొలిటికల్ హీట్ గా మనం గమనించాల్సి ఉంటుంది. రాజకీయంగా బీజేపీకి తృణమూల్ మధ్య ఉన్న రాజకీయ ప్రత్యర్థిత్వం, అందుకే వ్యూహాలు లేదంటే ఒకళ్ళ మీద ఒకళ్ళ ఆరోపణలు చేసుకుంటున్నట్టుగా మనం పరిగణించాల్సి ఉంటుంది దేవి. అంటే మొదటి నుంచి కూడా పశ్చిమ బెంగాల్ అటు బీజేపీ కావచ్చు, ఇటు టీఎంసీ కావచ్చు, తృణమూల్ కాంగ్రెస్ కావచ్చు చాలా ప్రతిష్టాత్మకంగా తీసుకున్నారు. నందిగ్రామ్ పర్యటనలో కూడా ముఖ్యమంత్రి మమతా బెనర్జీ మీద దాడి జరగడం కావచ్చు, చాలా పొలిటికల్ హీట్ ని పెంచాయి, నాటకీయ పరిణామాలు చోటు చేసుకున్నాయి. కానీ ఇప్పుడు పోలింగ్ జరిగే సమయంలో ముఖ్యమంత్రి హోదాలో ఉన్నటువంటి మమతా బెనర్జీ ఆడియో కాల్ చేసి రిక్వెస్ట్ చేసి సపోర్ట్ చేయమనేటువంటి స్కోప్ ఉందంటారా? అదే చూడాలి, ఎందుకంటే ఒక ముఖ్యమంత్రి స్థాయి వ్యక్తి స్వయంగా ఒక జిల్లా అధ్యక్షుడికి ఫోన్ చేశారంటే కొన్ని అనుమానాస్పద అంశాలు ఉంటాయి. ఎందుకంటే ఎన్నికల సమయంలో పీక్ స్టేజ్కి వచ్చిన తర్వాత మమతా బెనర్జీ నందిగ్రామ్లో మమతా కూడా నందిగ్రామ్లో కొంత పట్టు ఉంటుంది ఖచ్చితంగా, సువేందు అధికారికి పట్టున్నప్పటికీ కూడా మమతా బెనర్జీకి దగ్గర ఉన్న లేదా మమతా బెనర్జీకి రైట్ హ్యాండ్గా ఉన్న వ్యక్తిగా నాయకుడిగానే చాలా మంది నందిగ్రామ్లో ప్రజలు భావిస్తూ ఉన్నారు. నేను నందిగ్రామ్లో పర్యటించినప్పుడు కూడా సువేందు అధికారిని మేము గౌరవించాము, లేదంటే ఆ మద్దతు ఇచ్చాము, మద్దతుగా నిలబడ్డాము, అంటే అది మమతా బెనర్జీని చూసి మద్దతు ఇచ్చాము అని చెప్పిన వాళ్ళు చాలా మంది ఉన్నారు. సో ఒక పార్టీ అధినాయకురాలుగా మమతా బెనర్జీ మీద ఉన్న అభిమానాన్ని ఆమె దగ్గర ఉన్న నాయకులు కూడా అది చూపిస్తారు. అయితే అలా అని చెప్పి సువేందు అధికారికి పూర్తిగా పట్టు లేదని చెప్పడానికి కూడా లేదు. అయితే ఈ ఇప్పుడు జరుగుతున్న సందర్భం లేదంటే ఈ ఆడియో లీక్ చూసుకున్నట్లయితే మమతా బెనర్జీ స్వయంగా కాల్ చేసి ఉంటారా అంటే అనుమానాలే ఉంటాయి. రాజకీయ ఎత్తుగడలో భాగంగా ఉండడానికి కూడా అవకాశాలు ఉంటాయి. అదే రకంగా మమతా మీద దాడి సంఘటన మనం చూసుకున్నా కూడా మమతా మీద నిజంగా దాడి జరిగిందా లేదా అది ఒక యాక్సిడెంట్ అని ఆమె దాడిగా చూపిస్తున్నారు అనే అనుమానాలు బీజేపీ వర్గాలు కూడా వెల్లడించడం జరిగింది. అంటే ఈ మొత్తం మీద ఎన్నికల సమయంలో ఒకళ్ళ మీద ఒకళ్ళు ప్రత్యర్థులు వేసుకుంటున్న ఎత్తుగడలుగా విశ్లేషించడానికి ఎక్కువ స్కోప్ కనిపిస్తుంది దేవి. ఆల్ రైట్, థ్యాంక్స్ ఫర్ ద అప్డేట్స్ రెహనా.